హాయ్ ఎవ్రీవన్, వెల్కమ్ టు ఆర్వి రియల్టర్స్ హైదరాబాద్. ఈ రోజు మనం ఒక బ్యూటిఫుల్ ట్రిప్లెక్స్ విల్లా దగ్గర ఉన్నాము. ఈ ట్రిప్లెక్స్ విల్లా మనకి ఈసీఎల్ ఏఎస్ట్రాన్ దగ్గర నుంచి చాలా నియర్ బై ఉంది. ఈ ట్రిప్లెక్స్ విల్లా మనకి టోటల్ 233 స్క్వేర్ యార్డ్స్ లో బిల్డప్ అయి ఉంది. టోటల్ 6 బెడ్రూమ్స్ వచ్చాయి. చాలా బ్యూటిఫుల్ ఎలివేషన్ తో అన్ని స్కూల్స్ కి కాలేజెస్ కి చాలా నియర్ బై ఉంది. స్కూల్స్ మనకి ఇండస్ స్కూల్ గానీ, క్యాల్ పబ్లిక్ స్కూల్ గానీ, ఆర్కిడ్ స్కూల్ గానీ అన్ని చాలా నియర్ బై ఉన్నాయి. ఇప్పుడు హౌస్ మొత్తం కంప్లీట్ ఎక్స్ప్లోర్ చేద్దాము. ఇది 233 స్క్వేర్ యార్డ్స్ లో బిల్డప్ అయి ఉన్న ట్రిప్లెక్స్ విల్లా. నార్త్ ఫేజ్ లో ఉంది. ఇంటి ముందు 30 ఫీట్ రోడ్ వచ్చింది మనకి. టోటల్ 6 బెడ్రూమ్స్ తో చాలా బ్యూటిఫుల్ గా ఉంది. ఇంటి నుండి అన్ని ఫెసిలిటీస్ ఈజీగా యాక్సెస్ చేయొచ్చు. చాలా దగ్గరలో ఉంది మెయిన్ రోడ్ కి. పార్కింగ్ ఏరియా చూసినట్లయితే మంచి పిఓపి డిజైన్ ఇచ్చారు. గ్రానైట్ ఫ్లోరింగ్. అవుట్ సైడ్ కనిపించే వాల్స్ కి మొత్తం టైల్ డిజైన్ ఇచ్చారు. ఈస్ట్ డోర్ ఇది. మెయిన్ డోర్ వచ్చి మనకి నార్త్ ఫేసింగ్ లో ఉంది. చాలా బాగుంది, బ్యూటిఫుల్ డోర్. అది టేక్ వుడ్ తో ప్రొవైడ్ చేశారు. ఎలివేటింగ్ గా ఉంది హౌస్ కి. ఇంటి లోపల చూసినట్లయితే గ్రౌండ్ ఫ్లోర్ లో మనకి స్పేషియస్ హాల్ వచ్చింది. దాంతో పాటు కిచెన్, పూజా రూమ్ అండ్ 1 బెడ్రూమ్ వచ్చాయి. లిఫ్ట్ ఉంది మనకి గ్రౌండ్ ఫ్లోర్ టు టెర్రాస్ వరకు. ఫస్ట్ ఫ్లోర్ లో 3 బెడ్రూమ్స్ వచ్చాయి. సెకండ్ ఫ్లోర్ లో 2 బెడ్రూమ్స్ వచ్చాయి. హౌస్ కంప్లీట్ గా చూడండి. చూసి మీకు నచ్చినట్లయితే కింద వస్తున్న నెంబర్ కి కాల్ చేయండి ఆర్ వాట్సాప్ కూడా చేయొచ్చు. ఫర్దర్ ఇన్ఫర్మేషన్ మేము ఇస్తాము.